మీ యొక్క సెకండ్ హ్యాండ్ వెహికల్స్ మన ఛానల్లో ప్రకటించాలనుకుంటే స్క్రీన్ మీద కనపడే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. ఫొటోస్ డీటెయిల్స్ పంపిస్తే మన ఛానల్ ఈ విధంగా వెహికల్ అనేది ప్రకటించడం అయితే జరుగుతుంది. అండి అందుకు నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం మహీంద్రా యువ 475 డిఏ బండి అనేది సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారన్నమాట. ఎవరైనా సరే సెకండ్ హ్యాండ్లో దగ్గరలో ఉన్న వాళ్ళు అయితే వెళ్ళి చెక్ చేసుకోండి. సెకండ్ హ్యాండ్లో తీసుకోవాలనుకున్న వాళ్ళు దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. ఈ యొక్క వెహికల్ గురించి పూర్తిగా డీటెయిల్స్ అనేది తెలుసుకోవడానికి అయితే ట్రై చేయండి. ఇంకా ఎవరైనా సరే ఛానల్ సబ్స్క్రైబ్ చేసుకోకుండా చూస్తున్న ప్రతి ఒక్కరు అయితే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. ఈ యొక్క వెహికల్ గురించి పూర్తిగా డీటెయిల్స్ అనేది చెప్తాను. లొకేషన్ దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోవచ్చు. ఇంకా ఎవరైనా సరే వెహికల్ అమ్మాలనుకుంటే మీ దగ్గర ఉన్న వెహికల్ సెకండ్ హ్యాండ్లో ప్రకటించాలనుకుంటే ఫొటోస్ డీటెయిల్స్ పంపిండి. మన ఛానల్లో ఈ విధంగా వెహికల్ అనేది ప్రకటించడం అయితే జరుగుతుంది సెకండ్ హ్యాండ్లో. ఓకేనా ఫ్రెండ్స్, ఇంకా ఈరోజు వెహికల్ వచ్చేసి మహీంద్రా యువ 475 డిఏ బండి అనమాట. ఈ యొక్క వెహికల్ వచ్చేసి 2021లో వెహికల్ అనేది తీసుకోవడం జరిగింది. 2021లో అంటే దాదాపు మనకు ఒక 2 సంవత్సరాలు అయితే అవుతుందన్నమాట వెహికల్ తీసుకొని కూడా. ఎవరైనా దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. ఇంజిన్ కానీ, గేర్ బాక్స్ కానీ, స్టీరింగ్ కానీ, బ్రేకులు కానీ అన్ని టోటల్ వర్కింగ్ కండిషన్ అనేది అయితే చెప్పడం జరిగింది. వెహికల్ కానీ దగ్గరలో ఉంటే వెళ్ళి ఖచ్చితంగా చెక్ చేసుకున్నాక మీరు అయితే తీసుకోవడానికి అయితే ట్రై చేయండి. వెహికల్ సంబంధించిన పేపర్స్, డాక్యుమెంట్స్ అన్ని క్లియర్గా అయితే ఉన్నాయన్నమాట. టోటల్ ప్రైస్ వచ్చేసి 5 లక్షలు అనమాట. వెహికల్ సంబంధించిన టోటల్ ప్రైస్ వచ్చేసి 5 లక్షలు అనమాట. ఫిక్స్ అమౌంట్ అయితే కాదు, మీరు మాట్లాడుకోండి, ఇంకా తగ్గే అవకాశం కూడా అయితే ఉంటుంది. ఈ వీడియో కింద టైటిల్లో నెంబర్ అయితే ఉంటుంది కాబట్టి కావాలనుకున్న వాళ్ళైతే డైరెక్ట్గా వాళ్ళతో మాట్లాడి వెళ్ళి చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. ఓకేనా ఫ్రెండ్స్, ఇంకా వెహికల్ ఉన్న లొకేషన్ వచ్చేసి ఇది తెలంగాణలో కామారెడ్డి డిస్టిక్లో అయితే ఉందన్నమాట. తెలంగాణ కామారెడ్డి డిస్టిక్లో ఈ యొక్క వెహికల్ అయితే ఉందన్నమాట. లొకేషన్ దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకొని ఓకే తీసుకోవడానికి అయితే ట్రై చేయండి. ఈ వీడియో కింద టైటిల్లో నెంబర్ అయితే ఉంటుంది. ఓకేనా ఫ్రెండ్స్, ఈ వీడియో ఎలా చెప్పాలనుకుంటే ఈ వీడియో కానీ మీకు ఎలా అనిపించింది కింద కామెంట్ చేయండి. ఈ వీడియో కానీ మీకు నచ్చితే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి. సబ్స్క్రైబ్ చేసుకోకుండా చూస్తున్న ప్రతి ఒక్కరు అయితే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. మీ దగ్గర కూడా సెకండ్ హ్యాండ్లో ఇలాంటి మరిన్ని వెహికల్స్ అమ్మాలనుకుంటే ఫొటోస్ డీటెయిల్స్ పంపేయండి. మా ఛానల్ ఈ విధంగా వెహికల్ అనేది ప్రకటించడం అయితే జరుగుతుంది. ఓకేనా ఫ్రెండ్స్, నెక్స్ట్ వీడియోలోకి వెళ్తే అంతవరకు జై హింద్.